పరిశుద్ధమే యేసుని రక్తం ప్రవహించెను కల్వరిలో కడుగాబడెను పావన రక్తం ప్రభు యేసుని ఆరాధించు. లేదు భూమికరించబడెను విసర్జించిరి మనుషులెల్లరూ దైవమే చేయడెను. 10,000లోన అతి సుందరుడు కోల్పోయాను. 10,000లోన అతి సుందరుడు రూపునే కోల్పోయాను. 10,000లోన అతి సుందరుడు రూపునే కోల్పోయాను. 10,000లోన అతి సుందరుడు రూపునే కోల్పోయాను. మనరోగములను భరించే ప్రభువే నిత్యముగా శిలువపై మన వ్యసనములని వెతికితనని దేవుని చూద్దాం. 10,000లోన అతి పరిశుద్ధుడు క్రమముగా చేయబడెను. 10,000లోన అతి సుందరుడు రూపునే కోల్పోయాను. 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 మన ప్రభువైన యేసుక్రీస్తు శిలువలో పలికిన 4వ మాట మత్తయి సువార్త 27వ అధ్యాయము 46వ వచనం. మత్తయి సువార్త 27వ అధ్యాయము 46వ వచనం. ఇంచుమించు 3 గంటలైనప్పుడు యేసు ఏలి ఏలి లామా సబక్తా అని బిగ్గరగా కేకవేశాను. ఆ మాటకు నా దేవా నా దేవా నన్నెందుకు చెయ్య విడిచితమని అర్థం. రక్షకుడును ప్రభునైన యేసుక్రీస్తు వారి పరిశుద్ధ నామంలో యేసుక్రీస్తు శిలువపై పలికిన 7 మాటలని వింటున్న మీ అందరికీ వందనాలు. ఇప్పటికే 3 మాటలని మనము ధ్యానం చేసాం. ఇక 4వ మాట యేసుక్రీస్తు శిలువపై పలికిన 4వ మాటను మనము ధ్యానం చేద్దాం. దాని కొరకు మత్తయి సువార్త 27వ అధ్యాయం 46వ వచనాన్ని మనము చూద్దాం. మత్తయి సువార్త 27వ అధ్యాయం 46వ వచనంలో ఈ రీతిగా రాయి ఉంది. ఇంచుమించు 3 గంటలప్పుడు యేసు ఏలి ఏలి లామా సబక్తాని అని బిగ్గరగా కేకవేశాను.
ఆ మాటకు నా దేవా నన్నెందుకు చెయ్యి విడిచిదవని అర్థము. యేసుక్రీస్తు శిలువ మ్రాను మీద వేలాడడం మొదలుపెట్టిన తర్వాత ఇంచుమించు మధ్యాహ్నం 3 గంటలు అయ్యేటప్పటికీ యేసుక్రీస్తు బిగ్గరగా అరవడం జనాలందరూ గమనించడం చూశారు. వాళ్ళు అరుపులు వింటున్నప్పుడు, యేసుక్రీస్తు అరుపులను వాళ్ళు వింటున్నప్పుడు వాళ్ళు ఏమన్నారంటే, ఈయన ఏలిని పిలుస్తూ ఉన్నాడు, లేదంటే ప్రవక్తల్ని ఆయన సహాయం కొరకు పిలుస్తున్నాడు అని అన్నారు. ఎందుకంటే ఆయన ఉపయోగించిన అరబిక్ భాషలోని పదము ఏలి ఏలి లమా సబక్తాని. ఈ మార్చుకు వెంటనే మత్తయి సువార్తలోనే మనకు వివరంగా ఇస్తుంది, నా దేవా నన్నెందుకు చేయి విడిచితవని అర్థం. ఇక్కడ మనకు క్లియర్ గా అర్థమవుతుంది, యేసుక్రీస్తు మరణ వేదనలు అనుభవిస్తూ ఉన్నాడు. శరీరం అంతా దున్నబడి ఉంది, రక్తం అంతా కారిపోతూ ఉంది. ఈ సమయంలో ఆయన పరలోకం వైపు తిరిగి దేవాదేవునికి పెద్ద కేక వేసి ఆయనతో మాట్లాడుతున్నట్టుగా చూస్తాం. నా దేవా నన్నెందుకు చెయ్యి విడిచేసావు అంటే యేసుక్రీస్తు చెయ్యిని పరమ తండ్రి అయిన యెహోవా చెయ్యి విడిచినట్లుగా చూస్తాం, విడిచిపెట్టినట్లుగా చూస్తాం. విడిచిపెట్టాడు చెయ్యి అని యేసుక్రీస్తు చెప్తున్నాడు. ఎందుకు విడిచిపెట్టాల్సి వచ్చిందని ఆలోచన చేస్తే దానికి 3 విషయాలు నేను మీకు జ్ఞాపకం చేస్తాను. ఎందుకు యేసుక్రీస్తు చెయ్యిని యెహోవా దేవుడు విడిచిపెట్టాల్సి వచ్చిందంటే, మొట్టమొదటి కారణము ఆయన పాపిగా మారాలి గనుక. యేసుక్రీస్తు జన్మతః పరిశుద్ధుడిగా ఉన్నాడు, యుగయుగాల నుంచి పరిశుద్ధుడిగా ఉన్నాడు. ఆయన ఉండే జీవిత కాలం అంతా అంటే ఎంత కాలం ఉంటుందో యుగము మనకు తెలియదు, కానీ ఈ యొక్క సృష్టి ముగిసే వరకు దేవాది దేవుడు యేసుక్రీస్తును పరిశుద్ధుడిగానే చూస్తూ ఉన్నాడు, ఆయన పరిశుద్ధుడిగానే జీవిస్తూ ఉంటాడు. అయితే మొట్టమొదటిసారి లోక మానవాళి పాపాలన్నింటినీ కూడా తన మీద మోయాల్సి వచ్చేటప్పటికి, ఆయన పాపిగా మారాల్సి వచ్చేటప్పటికి యెహోవా దేవుడు అతని చేయి విడివక తప్పలేదు. ఎందుకు యేసుక్రీస్తు చెయ్యి యెహోవా విడిచిపెట్టాడంటే, అది కేవలము నీ పాపాన్ని నా పాపాన్ని ఆయన మీద మోపడానికి. యేసుక్రీస్తు ప్రభుల వారు నడుచుకుంటూ వెళ్తున్నప్పుడు యోహాను బాప్తిస్మిచ్చి యోహాను అన్నాడు, ఇదిగో లోక పాపములను మోసుకొని పోవు దేవుని గొర్రెపిల్ల. ఆయన భుజాల మీద, ఆయన శరీరం మీద, ఆయన మీద మన లోకంలో ఉన్న పాపమంతా కూడా మోపబడినప్పుడు యేసుక్రీస్తు బిగ్గరగా బాధపడడం చూస్తాం. నేను పాపిగా మారాను, పాపాలు మోయాల్సి వస్తుందని బాధపడుతున్నాడు. కారణం ఏంటంటే దేవాదేవుడు ఆయనను పాపిగా ఉంచడానికి, దేవాదేవుడు యేసుక్రీస్తును పాపిగా మార్చడానికి తన చెయ్యి విడిచినట్లుగా చూస్తాం. ఎందుకు ఆయన చెయ్యి వదిలాడంటే, ఆ పాపాలన్నింటినీ కూడా ఆయన మీద వేసి పాపులని మనల్ని రక్షించడానికి. యెహోవా దేవుడు యేసుక్రీస్తు చెయ్యి విడిచడానికి ప్రధాన కారణము నీ పాపము నా పాపము, మన పాపాలను మన నుంచి దూరం చేయడానికి యెహోవా దేవుడు యేసుక్రీస్తు చెయ్యిని విడిచిపెట్టాడు. ఇక రెండవ కారణాన్ని మనం చూస్తే, ఎందుకు యెహోవా దేవుడు యేసుక్రీస్తు చెయ్యి విడవలసి వచ్చిందంటే, రెండవ కారణము నీ చేతిని నా చేతిని దేవాదేవుడు అందుకొనాలని. మనము ఆదాము పాపం చేసిన కాడి నుంచి చూస్తే, ఆదాము పాపం చేసిన తర్వాత దేవుని యొక్క ప్రేమను ఎవరు పొందలేకుండా ఉన్నారు. దేవుని చేతిని తాకడానికి, దేవుడికి దగ్గరగా ఉండడానికి ఎవరికి అవకాశం లేకుండా ఏదో ఒక పాపం అడ్డు వస్తుంది, ఏదో ఒక పాపం మనల్ని దూరంగా నెట్టివేస్తూ ఉంది. ఆయన అందుకొనడానికి, ఆయన చేయి అందుకోవడానికి అవకాశం లేని సందర్భాల్లో యేసుక్రీస్తు శిలువ మ్రాను మీద మరణించడం ద్వారా యెహోవా దేవుని చేతిని మనం అందుకోగలిగాం. ఆయనను అబ్బా తండ్రి అని పిలవగలుగుతున్నాం. ఎందుకు యేసుక్రీస్తు చేతిని యెహోవా దేవుడు విడిచిపెట్టాల్సి వచ్చిందంటే, నీ చేతిని నా చేతిని పట్టుకొనడానికి. ఆయన ఆకాశానికి భూమికి నిచ్చెనగా మారి ఆకాశంలో ఉన్న దేవాదేవుని హస్తాన్ని మన చేతులకి అప్పగించాడు. అందుకనే ఆయన అన్నాడు, ఏలి ఏలి లామా సబక్తాని, నా దేవా నా చెయ్యి విడిచావు. ఎందుకు విడిచాడంటే, నిన్ను నన్ను కూడా ఆయన తన చేతులతో పట్టుకోవడానికి. యేసుక్రీస్తు మరణం ద్వారా నీవు నేను కూడా యెహోవా దేవుని చేతిని అందుకొనగలుగుతున్నావు. ఇక మూడవ విషయాన్ని కూడా మనం చూసుకుంటే కనుక, ఎందుకు యేసుక్రీస్తు ప్రభుల వారి చేతిని యెహోవా దేవుడు విడిచిపెట్టాల్సి వచ్చిందంటే, మూడవ కారణము తన అనాది ప్రణాళిక నెరవేర్చడానికి. తన ఆశ, తన ప్రేమ ఏంటంటే, ఒక మనిషి, ఒక నరుడు తనతో యుగయుగాలు సంతోషంగా ఉండాలి, ఆనందంగా ఉండాలి. తను చేసుకున్న నరుడు తనతో సుఖంగా ఉండాలి, సంతోషంగా ఉండాలి, ప్రతిదాన్ని కూడా షేర్ చేసుకోవాలని ఆశపడిన దేవుడు పాపం చేసేటప్పటికి నరుడు తనకు దూరం అయిపోయాడు. 6 దినాలు సృష్టి చేసి 6వ దినాన్ని నేలమంటితో నరుడు నిర్మించుకుని తనతోటే యుగయుగాలు జీవించాలి, తనతో పాటు సంతోషంగా ఉండాలని దేవుడు ప్రేమ కలిగి నరుని చేసుకుంటే, నరుడు పాపం చేసి దేవునికి
దూరం అయిపోయాడు. ఆ నరుణ్ణి మరలా తన దగ్గరికి తెచ్చుకోవడానికి, మరలా తన దగ్గరికి తన పరిశుద్ధుడిగా తీసుకురావడానికి తనకు ఒక ప్రక్షాళన అవసరమైంది. పాపాన్ని విడిచిపెట్టవలసిన అవసరం వచ్చింది. దాన్ని చేయడానికి యేసుక్రీస్తు చేతిని యెహోవా దేవుడు విడిచిపెట్టినట్టుగా చూస్తాం. అంటే తన అనాది ప్రణాళిక ఏదైతే ఉందో, తన కుమారులైన నరులను మరలా తన దగ్గరికి తెచ్చుకోవాలని ఏదైతే ఆశ కలిగి ఉందో, ఆ ఆశను నెరవేర్చుకోవడానికి, పాపాన్ని దూరం చేసి తనను పరిశుద్ధుడిగా మార్చడానికి ఉన్న ఏకైక అవకాశము నీతిమంతుడు మరణము గనక, ఆ నీతిమంతుడని యేసుక్రీస్తుని శిలువ మీద చెయ్యి విడిచి ఆయన మరణము ద్వారా మనల్ని సంపాదించుకున్నాడు. శిలువ మ్రాను మీద యేసుక్రీస్తు చేతిని యెహోవా దేవుడు విడిచిపెట్టడానికి 3 ప్రధానమైన కారణాలు మనం చూసాం. మొట్టమొదటి కారణము, యేసుక్రీస్తుని శరీరధారిగా ఉండగానే ఆయనను పాపిగా ఉంచడానికి యెహోవా దేవుడు తన చేతిని విడిచిపెట్టాడు. పాపి మరణాన్ని పొందగలడు, మరెవడు మరణాన్ని పొందలేడు. కనుక యేసుక్రీస్తు పాపిగా మారి మరణించడానికి యెహోవా దేవుడు తన చేతిని విడిచాడు. పాపి అయిన మనల్ని రక్షించిన తర్వాత మన చేతిని అందుకోవడానికి యేసుక్రీస్తు చేతిని యెహోవా దేవుడు విడిచిపెట్టాడు. అంత మాత్రమే కాదు, అనాది ప్రణాళిక చెప్పిన మనలందరినీ రక్షించుకుని పరలోకం తీసుకెళ్లి మరలా ఏదైతే తను కోరుకున్నాడో ఆ కోరికను నెరవేర్చుకోవడానికి యెహోవా దేవుడు యేసుక్రీస్తు చేతిని విడిచేశాడు. ఈ రోజు ఈ మాటలు వింటున్నా నీవు నేను జ్ఞాపకం పెట్టుకోవాల్సింది, యెహోవా దేవుడు యేసుక్రీస్తు చేయి విడిచడానికి కారణం ఏంటో తెలుసా? నిన్ను నన్ను కూడా ఆయనతో చేర్చుకోవడానికి. మన ఆయనతో చేరడానికి నువ్వు సిద్ధంగా ఉన్నావా? నీ పాపాలని యేసుక్రీస్తు రక్తంలో కడుక్కున్నావా? కడుక్కొనకపోతే ఈ రోజు నీ పాపాలను కడుక్కొని యెహోవా దేవుని చేర్పునట్టు పరలోకాన్ని స్వతంత్రించుకోవాలని ప్రేమపూర్వకంగా కోర్చు. ఈ నా మాటలు ముగిస్తున్నాను. దేవుడు మిమ్మల్ని దీవించిన గాక.